연예인 연예인 사랑하는 국민 여러분 올해는 우리 아이들과 함께 한가위 인사를 드립니다 꽉 찬 보름달처럼 넉넉하고 풍요로운 한가위가 되시길 바랍니다 명절 연휴에도 국민을 위해 헌신하고 있는 국군 장병, 경찰관, 소방관 여러분 그리고 응급실을 지키고 계신 의료진 여러분께 깊이 감사드립니다 어려운 이웃을 위해 온정의 손길을 나누고 계신 모든 분들께 감사드립니다 국민 한 분 한 분의 삶을 더 따뜻하게 보듬기 위해 마음과 노력을 다하겠습니다 국민 여러분께서 함께 뛰어주신 덕분에 밝고 희망찬 내일이 열리고 있습니다 대한민국의 더 큰 도약과 풍요롭고 행복한 민생을 위해 더 열심히 일하겠습니다 소중한 분들과 정을 나누는 행복한 한가위 되시길 바랍니다 시청해 주셔서 감사합니다 고맙습니다 다음 영상에서 만나요.